네, 안녕하세요. 라임이라고 하는 사람입니다. 오늘은 파이데이를 맞아서 이만큼 크기의 파이를 만들어 볼 거예요. 지금 재료는 좀 많이 구해놨고, 그러니까 그 속은 돌로 채우고 겉은 나무잎 판자라고 위에 상판에다가 그 건초 더미랑 여기 지금 호박이 있거든요. 호박으로 좀 디테일을 하려고 합니다. 그래서 지금 일단 건축을 해야 되고 돌을 좀 챙겨와야겠어요. 제가 돌이 진짜 적거든요. 10세트도 안 돼요, 지금. 이게 돌이 너무 적어. 이게 진짜, 그니까 어떻게 보면 많아 보이는데, 이게 지금, 이게 저거 건축하기엔 진짜 적은 양이, 아, 맞네. 안 구워놔서 다행이다, 오케이. 가겠습니다. 지금 나무도 살짝 모자라서, 나무가 살짝 모자라네. 나무가 어차피, 3단으로 합시다, 3단, 3단. 오케이, 3단 좋다. 1, 2, 오케이. 아, 3단은 너무 적나? 4단 가야 되나? 여기 그러면은, 한 겹 더 나무로 갑시다. 제가 이미 사실 도안을 짜놨기 때문에 아이고 지금 가뭄비 나무 원목은 들고 있는 것만 세트인데 살짝 모자랍니다 지금 이것도. 이게 한 겹만 더 할 거예요 이렇게. 위에서 봤을 때 모양이 균일해야 돼. 여기였지. 이게 제 첫 건축물일 겁니다. 지금 다이아 풀셋까지 했는데 예술 작품이 없어. 아 이틀? 이틀? 아 그까이 거 뭐 밤새죠. 평화로움인데. 지금 자바한지 3주 돼서 아직은 평화로움으로 하는데 지금 제일 큰 문제가 크리퍼를 못 잡아. 크리퍼랑 엔더맨 못 잡고 있어 지금. 그게 얼마나 잡기 쉬운 건데 그걸 좀 못 잡고 있어. 연습은 꾸준히 합니다. 끝났나? 어... 됐나? 오케이 된 것 같아요. 그럼 이제 이 안을 채워야죠. 속을 돌로 채우겠습니다. 속을 돌로 채워줍니다. 그냥 이거 놀면서 해야 돼요 이거는. 이렇게 그냥 제대로 채워. 어차피 이거까지 하고 한 단을 더 쌓을 거예요. 살짝 더 작게. 그래서 그 위에는 진짜 나무로 덮어버리고 뭐 그 위에는 호박이 올라가고 막 약간 이런 식으로. 돌이 진짜 약간 그 뭐지? 그 위에 파이 위에 약간 토핑 같은 거 올라가잖아요. 그런 느낌으로 레드스톤 블럭을 올려볼까 생각했는데 아 레드스톤 블럭은 소스가 아니라 피 같은 느낌이 너무 나서 돌이 많이 필요한데? 아 돌이 모자랄 것 같아. 돌이 모자라. 네, 인생 살면서 마크에서 돌 모자란 거는 처음 봅니다. 근데 지금 돌 다 안 가져온 거라서 지금 옛날에 쓰던 집이 아직도 있는데 이게 저쪽에 있어. 저쪽에
근데 그 안에 그냥 템들 다 넣어두고 그냥 필요한 것만 챙겨서 왔는데 그 안에 얼마나 많은 돌이 있는지 전 모릅니다. 저도 잘. 거기 그때 던전 탐사에서 디스크도 있는 걸로 알고 있는데. 아, 뭔가. 오케이. 오케이. 편집이 없어서 말 빨라 해야 되는데 재미없어 이거 영상. 자, 이렇게 하면은 1단을 완성한 거야. 됐다. 자, 됐죠? 그 다음에 이제 2단으로 여기다가 이렇게 쌓을 거예요. 그러면은 우리 나무 친구가 좀 희생을 해줘야 됩니다. 여기다가 이렇게 두를 거예요. 이렇게. 여기다가 이렇게. 네. 갑시다. 이게 밖에서 보면 모양이 좀 이상할 수도 있긴 한데 이 안을 그리고 건초 더미로 채우는 겁니다. 이 안을. 지금 내 노력이 지금 이 건축물에 들어가는 거야. 아! 어허이. 오케이. 됐고, 여기를 한 칸 비워놓은 이유가 뭐냐면 이거 호박으로 테두리질 할 거예요. 호박으로 테두리질을 하시면 됩니다. 마지막으로 테두리질 하시고, 아, 테두리질 좀 하시고 호박으로. 호박은 생각보다 밭이 한번 만들어지면 엄청 빨리 퍼집니다. 호박밭. 됐다. 그리고 뭔가 이상한데? 아니, 안 이상해. 오케이. 생각해보면은 그냥 여기도 호박으로 채우는 게 상식적이에요. 아니야. 그냥 나무로 해. 이상하게 또 하지마. 제가 이게 다 그림이 있는 게 이제 파이를 그려야 되잖아. 파이. 원줄. 파이를 그려야 되는데 파이를 어떻게 그려야지 구상을 했는데 지금 구상이 깨졌어요, 지금. 아, 여기를 이렇게 하고, 그쵸? 됐죠? 여기다가 이렇게 하고 이렇게 하세요. 그래서 요거를 채우시면 됩니다. 호박으로. 요거 이렇게 하고 여기는 나무로. 이거 좀 아닌 것 같다. 잠깐만. 그냥 호박으로 채우세요. 그냥 다. 그래서 이렇게 되면 파이가 있죠. 그래서 이렇게 하면 대충 완성을 한 거고, 그 다음에 이 위에 살짝 반대로 이렇게 하겠습니다. 한 번 더. 레이어를 한 번 더 쌓겠습니다. 이렇게 하고 여기 자르시고 여기 자르시고 이렇게 하시면 됩니다. 아이고. 이렇게 하시고 이 남은 구간을 다 호박으로 덮어주세요. 이렇게. 오케이. 됐죠? 아, 영상 너무 길어진다. 아, 됐다. 오케이. 자, 됐습니다. 완성. 더럽게 큰 호박파입니다. 전망대를 한번 만들어서 올라가 볼게요. 잠깐만요. 내가 쌓고 올라가야겠다. 그냥.
그래서 네, 요렇게 오늘 이렇게 그래서 만들어 봤습니다. 파이데이 기념 마크파이. 예, 이렇게 만들어 봤습니다. 이게 잘 보이나 이게? 이게 지금 이렇게 나오죠? 오늘은 그래서 이렇게 기념으로 만들어 봤습니다. 파이데이 기념. 내일 발렌타인데이 아니에요. 파이데이입니다. 조심하세요. 그래서 오늘은 이렇게 마무리해 보겠습니다. 아, 처음 마크 영상 찍어본다. 안녕히 계세요.